如果你去過台灣旅行的話，你又早起身的話，一定吃過台式蛋餅做早餐的了。其實如果你在香港整都很容易的，因為其實全部材料都可以在香港買得到的，要整咗出來就好像去了旅行一樣，你說幾爽呢？首先第一步呢，我們呢就將粟粉溝水變成一個粟粉的糊，這個粟粉呢大約我們就用兩湯匙左右。其實這個份量都可以，這個份量就夠整一塊蛋餅的。有兩湯匙，這些其實都是隨機應變的，你多多少少，你譬如如果你的份多了的話，你就可以加回多些水等勻勻它咯。水大約100ml， 我們要將它徹底地攪勻。好了，將它徹底攪勻了之後呢，在另外一隻碗裡就用落兩隻雞蛋，都是打散它。好了，將雞蛋打散了之後，其實又不用散到說因為記，如果你記得的話，台式蛋餅裡面呢雖然它打散了，但是呢都會見到有些黃有少少白這樣的，我們不斷打一打它就可以了。好了，這個時候呢我們呢就燒熱個鍋先，油量就不用太過多的，將整個面掃勻即是掃整個面都掃一層薄薄的油在上面。好了，你看到個鍋呢油都開始出煙了，即是說它已經夠熱了，我們就可以煎這一塊粉皮了。這個粉皮煎的時候就不能夠太厚的，因為它太厚你就最後就吃到一大劈粉這樣的了。我們給一點心機，不要用太大火，我們大火燒熱了個鍋之後，我們就要將它轉回做中細火，然後慢慢將它烘到那一塊皮有些香脆的感覺，跟住就可以落蛋了。咁個蛋咧最好就完全覆蓋到所有嘅粉漿啦。牛肉我哋用大約兩湯匙，咁就平均地將佢散喺個面度啦。呢個時候要小心喎，因為咧如果你太大力的話咧，就會整穿嗰個皮。因為一陣間我哋咧要將佢捲起嘅，所以咧就唔好話太厚啦，將啲牛肉整到。如果你唔係喜歡吃牛肉的，咁你可以用吞拿魚啦，甚至你吃素的，你可以落粟米啦，又或者任何蔬菜啦，咁都係好好食噶。好啦，咁我哋將呢個蛋汁咧碌一碌佢，我哋係要慢火煮佢一陣間，令到嗰個蛋咧唔好太過濕，而家咧就有少少太濕，一捲起嘅時候咧佢就會擠曬出嚟噶啦。但亦都唔好太乾喎，太乾咧佢一陣就黏埋噶啦。哇，差唔多咧，我哋就可以將佢捲起佢啦。咁將佢嗰啲蛋汁壓埋喺呢個，咁最撚尾咧封埋個口咧，咁就掂噶啦。咁其實頭先我哋冇乜調味料噶嘛，因為鹹牛肉咧本身咧已經有一個鹹味噶啦。咁如果你真係想需要調味嘅話咧，就最撚尾上碟嘅時候，你可以磨啲海鹽落去啦，然後再加啲黑椒同埋萬能嘅香草，咁呢件事就會非常之好食噶啦。好，我哋咧將佢反埋最後一面，將佢反轉，將佢入邊有啲汁嗰個部分咧，都煎香埋佢之後咧。我煎多佢一陣間啦，就可以上碟噶啦。
最後就加翻啲香草喺上邊，一來令到佢靚啲啦，二來又可以調味啦，磨少少海鹽落去啦，同埋黑胡椒。咁嘅台式蛋餅就大功告成啦！